హాయ్ ఫ్రెండ్స్, నేను సారా. మీరు చూసిన తెలుగు పీసీ వరల్డ్. ఫ్రెండ్స్, ఈ వీడియోలో నేను మీరు కంప్యూటర్ సంబంధించి నిజం అనుకుంటున్న కొన్ని అబద్ధాల గురించి అయితే చెప్తాను. చాలా మంది ఏంటంటే వాళ్ళకి అంత క్లియర్గా అయితే తెలియదు అన్నమాట. ఈ పీసీస్ గురించి కానీ పీసీ రిలేటెడ్ కాంపోనెంట్స్ గురించి కానీ వాళ్ళకి కంప్లీట్గా అయితే తెలియదు, నాలెడ్జ్ అయితే ఉండదు. దాని గురించి ఏమవుతుందంటే వాళ్ళకి ఏదైతే తెలుసో దాన్ని కొంచెం యాడ్ చేసి వాళ్ళు చెప్తూ ఉంటారు అనమాట. దానివల్ల చాలామందికి తెలియక కొన్ని మిస్టేక్స్ అయితే చేస్తూ ఉంటారు, కొన్ని ప్రాబ్లమ్స్ కూడా ఫేస్ చేస్తూ ఉంటారు. ఈ వీడియోలో నేను చాలామంది నిజం అనుకుంటున్న కొన్ని అబద్ధాల గురించి అయితే చెప్తాను. ఫస్ట్ది ఏంటంటే ఏఎండి ప్రాసెసర్స్ ఏమైతే ఉన్నాయో ఏఎండి ప్రాసెసర్స్ అనేవి చాలా హీట్ అవుతాయి అని చెప్పేసి చాలా మంది అయితే అనుకుంటూ ఉంటారో అదైతే కరెక్ట్ కాదు ఫ్రెండ్స్. ఎందుకంటే ఏఎండి ప్రాసెసర్స్ ఏమైతే ఉన్నాయో ఏఎండి ప్రాసెసర్స్ అనేవి అంతకు ముందు హీట్ అయ్యేవి. లైక్ ఒక 6 సంవత్సరాలు 7 సంవత్సరాల క్రితం మనకి ఏఎండి ప్రాసెసర్స్ అనేవి బాగా అయితే హీట్ అయ్యేవి. అది కొంతవరకు కరెక్టే. బట్ ఎప్పుడైతే ఏఎండి రైజన్కి సంబంధించిన లైనప్ తీసుకొచ్చిందో రైజన్ లైనప్ అనేది చాలా బాగా అయితే సక్సెస్ అయింది. అండ్ రైజన్ ప్రాసెస్ అనేవి పవర్ ఎఫిషియన్సీ విషయంలోనూ అలాగే హీటింగ్ విషయంలోనూ ఇంటల్తో పోల్చుకున్నట్లయితే కొద్దిగా బాగా అయితే పర్ఫామ్ చేసి అనమాట. అంటే మనకి రైజన్ అనేది ఇంటల్తో కంపేర్ చేసుకున్నట్లయితే తక్కువ హీట్ అవుతుంది, అంతేకాకుండా మనకి తక్కువ పవర్ కన్జ్యూమ్ చేసుకుని ఎక్కువ పర్ఫార్మెన్స్ అయితే ఇస్తుంది. సో ఈ విషయాన్ని అయితే మర్చిపోకండి. ఏఎండి ప్రాసెస్ అనేవి ఇప్పుడు రీసెంట్గా వచ్చిన ప్రాసెస్ మాత్రం మీకు హీటింగ్ ఇష్యూస్ అయితే ఏమీ ఉండవు అండ్ పవర్ కన్జంప్షన్ కూడా చాలా తక్కువ అయితే ఉంటుంది. రెండో పాయింట్ ఏంటంటే చాలా మంది ఏమనుకుంటారంటే రైజన్ సంబంధించిన ప్రాసెస్తో కంపేర్ చేసుకున్నట్లయితే ఇంటెల్ ప్రాసెస్ అనేవి చాలా బెస్ట్ అని అనుకుంటూ ఉంటారు. అది కూడా కరెక్ట్ అయితే కాదు ఫ్రెండ్స్. ఎప్పుడైనా కానీ మీరు ప్రాసెస్ని కంపేర్ చేసుకుంటున్నప్పుడు వాటి యొక్క ప్రైస్కి అలాగే వాటి యొక్క పర్ఫార్మెన్స్కి కంపేర్ చేసుకోవాల్సి ఉంటుంది. మీరు ఎప్పుడైనా కంపారిజన్స్ చేసుకుంటున్నప్పుడు ఒక 25,000 రూపాయల ప్రాసెసర్ని 25,000కి మాత్రమే కంపేర్ చేయాలి. అంతేగాని ఒక 25,000 రూపీస్ ప్రాసెసర్ తీసుకుని 35,000 రూపీస్ ప్రాసెసర్ కంపేర్ చేశారనుకోండి, అది మీకు అంత ఫేర్ కంపారిజన్ అయితే కాదు. సో ఆ విషయంలో కూడా మీకు రైజన్ ప్రాసెసర్స్ అనేవి ఇంటల్తో పోల్చుకున్నట్లయితే అయితే ఈక్వల్ పర్ఫార్మెన్స్ కానీ లేకపోతే ఇంకా బెటర్ పర్ఫార్మెన్స్ కానీ ఇస్తాయి. ఈ మధ్యకాలంలో మనకి ఇంటెల్ ప్రాసెసర్స్ని చూసుకున్నాం అనుకోండి, వాళ్ళు చాలా ఎక్కువ కోర్స్ని అలాగే థ్రెడ్స్ని అయితే ప్రొవైడ్ చేస్తున్నారు. ఇలా వీళ్ళు ప్రొవైడ్ చేయడం వల్ల కొంతవరకు మనకి మల్టీ కోర్ పర్ఫార్మెన్స్ అనేది పెరిగింది. దానివల్ల ఏంటంటే మనకి వీడియో ఎడిటింగ్ కానీ ఫోటోషాప్ కానీ ఇటువంటి యూజ్ చేస్తే మీకు డెఫినెట్గా కొద్దిగా ఫాస్ట్గా ఉన్నట్లయితే అనిపిస్తుంది. బట్ అంత పర్ఫార్మెన్స్ పెరిగినప్పటికీ కూడా వాటి యొక్క పవర్ కన్జంప్షన్ కూడా మనకి చాలా శాతం అయితే పెరిగిందనమాట. మీరు ఇంటల్ని అలాగే రైజన్ని కంపేర్ చేసుకున్నారనుకోండి, మీకు పవర్ కన్జంప్షన్ విషయంలోని అలాగే ప్రైస్ విషయంలోని డెఫినెట్గా మీకు రైజన్ ప్రాసెస్ అనేవి కొంతవరకు బాగుంటాయి. అలాగని కంప్లీట్గా ఇంటల్ నేను తీసిపడేయాలని చెప్పట్లేదు, ఇంటల్ ప్రాసెస్ కూడా మీకు బాగుంటాయి. బట్ ఓవరాల్గా ప్రైజ్ని కూడా కంపేర్ చేసుకున్నట్లయితే ఖచ్చితంగా మీకు రైజన్ ప్రాసెస్ అనేవి ఇంకొంచెం బెటర్గా అయితే పర్ఫామ్ చేస్తాయి. చాలామంది ఇంకొక విషయాన్ని కూడా వాళ్ళు కరెక్ట్ అనేది అనుకుంటూ ఉంటారు. అదేంటంటే మీరు ఎప్పుడైనా కానీ ప్రాసెసర్స్ని ఓవర్క్లాకింగ్ చేసినప్పుడు ఆ ప్రాసెసర్ యొక్క పర్ఫార్మెన్స్ కానీ ఆ ప్రాసెసర్ యొక్క లైఫ్ ఏదైతే ఉందో లాంగ్ టర్మ్ యూజ్ చేసినప్పుడు పర్ఫార్మెన్స్ అలాగే లైఫ్ తగ్గిపోద్దని చెప్పేసి చాలామంది అపోహ పడతారనమాట. అదైతే కంప్లీట్గా రాంగ్ ఫ్రెండ్స్. ఎప్పుడైనా కానీ మీరు ఒక ప్రాసెసర్ని ఓవర్క్లాకింగ్ చేసినప్పుడు దాని లైఫ్ అనేది దానికైతే తగ్గిపోదు. సో ప్రాసెసర్ని ఓవర్క్లాకింగ్ చేస్తున్నారో లేకపోతే చెయ్యాలని అనుకున్నప్పుడు కొన్ని మెజర్స్ని అయితే పాటించాల్సి ఉంటుంది, అంటే కొన్ని జాగ్రత్తలను అయితే తీసుకోవాల్సి ఉంటుంది. అదేంటంటే మీకు ఎప్పుడైనా కానీ ఒక ప్రాసెసర్ అనేది రన్ అవుతున్నప్పుడు దానికి ఒక ఆపరేటింగ్ రేంజ్ అయితే ఉంటుంది. అంటే ఎంత టెంపరేచర్లో మాత్రమే మనం ఆ ప్రాసెసర్ని రన్ చేయాలని చెప్పేసి ఒక లిమిట్ అయితే ఉంటుంది అనమాట. ఆ లిమిట్లో మీరు కనుక మీ ప్రాసెసర్ని ఓవర్క్లాక్ చేసుకున్నట్లయితే మీకు ఎక్స్ట్రా పర్ఫార్మెన్స్ వస్తుంది, మీ ప్రాసెసర్కి సంబంధించిన లైఫ్ అనేది అసలు తగ్గదు. అదే మీరు సరిగ్గా గమనించుకోకుండా సరిగ్గా ఫాలో అవ్వకుండా కనుక ఇష్టం వచ్చినట్లు ఓవర్క్లాకింగ్ చేశారనుకోండి, అటువంటప్పుడు మీకు లాంగ్ టర్మ్లో మీ ప్రాసెసర్ యొక్క లైఫ్ అయితే తగ్గిపోతుంది. మీకు మంచి ఎగ్జాంపుల్ చెప్తున్నాను వినండి. ఫర్ ఎగ్జాంపుల్ ఒక ఇంటెల్ ప్రాసెసర్ని యూజ్ చేసుకుంటున్నారు. కే సిరీస్ ప్రాసెసర్ ఉండడం వల్ల అలాగే జెడ్ సిరీస్ మదర్ బోర్డ్ ఉండడం వల్ల మీరు మీ సిస్టమ్ని ఓవర్క్లాకింగ్ చేయగలుగుతున్నారు. సో ఓవర్క్లాకింగ్ చేసినప్పుడు మ్యాక్సిమం మనకి ఇంటెల్ ప్రాసెసర్స్ అనేవి 100 డిగ్రీస్ వరకు కూడా కొంతవరకు సేఫ్ రేంజ్ అంటారు. బట్ నేను 90-95 డిగ్రీస్ సేఫ్ రేంజ్ అనేది అంటాను. ఎప్పుడైతే మీరు ఓవర్క్లాకింగ్ చేస్తున్నప్పుడు ఆ ఫ్రీక్వెన్సీ వరకు వెళ్ళినప్పుడు మీ ప్రాసెసర్ యొక్క టెంపరేచర్ని కనుక 90 డిగ్రీస్ అంతకంటే తక్కువ ఉండేలా చూసుకోగలిగారు అనుకోండి, మంచి కూలింగ్ సిస్టమ్ని యూజ్ చేసి, అటువంటప్పుడు మీరు ఓవర్క్లాకింగ్ చేసినప్పటికీ కూడా మీ ప్రాసెసర్ యొక్క లైఫ్ ఏదైతే ఉందో లైఫ్ అనేది తగ్గదు. అలా కాకుండా మీరు జాగ్రత్తగా చూసుకోకుండా ఓవర్క్లాకింగ్ చేసినప్పుడు మీ ప్రాసెసర్ యొక్క టెంపరేచర్ 103 డిగ్రీస్ 105 డిగ్రీస్ 107 డిగ్రీస్ అలా పెరిగిపోయి అదే టెంపరేచర్ దగ్గర మీ ప్రాసెసర్ అనేది ఎక్కువ రోజులు వర్క్ చేసింది అనుకోండి,
అటువంటప్పుడు మీ ప్రాసెసర్ యొక్క లైఫ్ అనేది తగ్గిపోతుంది. సో ఊరికే ఓవర్ క్లాకింగ్ చేసినంత మాత్రం ఎప్పుడు కూడా లైఫ్ తగ్గిపోదు. ఆ ఓవర్ క్లాకింగ్ చేస్తున్నప్పుడు సరైన జాగ్రత్తలు తీసుకోకుండా కనుక చేసినట్లయితే అప్పుడు మాత్రమే మనకి ప్రాసెసర్ యొక్క లైఫ్ అనేది తగ్గుతుంది. ఈ విషయాన్ని అయితే గుర్తుపెట్టుకోండి. అండ్ చాలా మంది ఇంకొక విషయంలో కూడా చాలా పెద్ద తప్పు అయితే చేస్తూ ఉంటారు. అదేంటంటే ఎస్ఎంపిఎస్, వాళ్ళ సిస్టమ్కి సంబంధించిన ఎస్ఎంపిఎస్ ఏదైతే ఉందో అది అంత ఇంపార్టెంట్ కాదని చెప్పేసి వాళ్ళు బడ్జెట్ ఏదైతే కేటాయించుకున్నారో ఆ బడ్జెట్లో కొంత అమౌంట్ని లేకపోతే కొంచెం అమౌంట్ని ఖర్చు పెడతానికి బాగా ఆలోచిస్తూ ఉంటారనమాట. ఎప్పుడైనా కానీ ఒక విషయాన్ని గుర్తుపెట్టుకోండి ఫ్రెండ్స్, మీ సిస్టంలో ఎస్ఎంపిఎస్ అనేది చాలా ఇంపార్టెంట్ రోల్ని అయితే ప్లే చేస్తుంది. మొత్తం మీ సిస్టమ్ కాంపోనెంట్స్ అన్నింటికి కూడా పవర్ ఎస్ఎంపిఎస్ ఇవ్వాలి. కాబట్టి ఎస్ఎంపిఎస్ విషయంలో మీరు ఎప్పుడు కూడా ఎటువంటి నెగ్లిజెన్స్ని అయితే చేయకండి. మంచి లేకపోతే ఒక 500 కానీ 1000 రూపాయలు కానీ ఎక్కువ డబ్బులు స్పెండ్ చేయడం వల్ల మనకు వేస్ట్ అయిపోతున్నాయేమో అని చెప్పేసి అనుకోకండి. ఎస్ఎంపిఎస్ ఎప్పుడు కూడా మీరు క్వాలిటీ ఎస్ఎంపిఎస్ అయితే యూజ్ చేయాల్సి ఉంటుంది. మీరు కనుక క్వాలిటీ ఎస్ఎంపిఎస్ని యూజ్ చేయనట్లయితే మీ మదర్ బోర్డు కానీ ప్రాసెసర్ కానీ ర్యామ్ కానీ ఇలాగ మనకి మన ప్రాసెసర్లో ఉండే కాంపోనెంట్స్ కాలిపోయే ఛాన్స్ చాలా ఎక్కువైతే ఉంటుంది. కాబట్టి మీరు ఎప్పుడైనా కానీ ఒక ఎస్ఎంపిఎస్ని సెలెక్ట్ చేసుకుంటున్నప్పుడు మీ బడ్జెట్ని బట్టి అట్లీస్ట్ ఒక 2000 నుంచి 5000 6000 రూపాయలు ఎస్ఎంపిఎస్కి అయితే స్పెండ్ చేయండి. అండ్ అంతేకాకుండా 80+ ఎఫిషియన్సీ ఉన్న ఎస్ఎంపిఎస్ని కొనడానికి అయితే ప్రయత్నించండి. అవి మీకు సర్టిఫైడ్ ఎస్ఎంపిఎస్లు కాబట్టి అవి క్వాలిటీ బాగుంటాయి. అంతేకాకుండా మనకి వారంటీ కూడా కొంతవరకు ఎక్కువైతే ఉంటాయి అన్నమాట. చాలామంది ఈ విషయంలో కూడా చాలా ఎక్కువ మిస్టేక్ అయితే చేస్తూ ఉంటారు. వాళ్ళు ఏదైనా ఒక మంచి ఆర్జీబీ క్యాబినెట్ కొనుక్కున్నారనుకోండి, ఆర్జీబీ క్యాబినెట్ గురించే వాళ్ళు గమనిస్తారు తప్పితే దానికి సంబంధించిన ఫ్యాన్ కాన్ఫిగరేషన్ ఏంటి, మనకి ఆ క్యాబినెట్కి సంబంధించి ఇంటేక్ ఎంత ఉంది అలాగే ఎగ్జాస్ట్ ఎంత ఉంది అని చెప్పేసి ఎవరో పెద్దగా అయితే పట్టించుకోరు. ఓన్లీ 3 ఫ్యాన్లు ఉన్నాయి 4 ఫ్యాన్లు ఉన్నాయని చూసుకుంటారు. కానీ ఆ ఫ్యాన్స్ యొక్క కాన్ఫిగరేషన్ కూడా చాలా ఇంపార్టెంట్ ఫ్రెండ్స్. ఎప్పుడైనా కానీ ఒక మంచి క్యాబినెట్ని మీరు తీసుకుని దాన్ని సరిగ్గా కనుక మీరు కాన్ఫిగర్ చేసుకోలేదు అనుకోండి, అప్పుడు మీరు ఎంత రేటు పెట్టి క్యాబినెట్ కొన్నా దానివల్ల మీకు పెద్దగా యూజ్ అయితే ఉండదు. ఈ ఒక్క పాయింట్ని మాత్రం గుర్తుపెట్టుకోండి. ఎప్పుడైనా కానీ మీ ఎయిర్ ఫ్లో ఇంటేక్ అనేది ఎగ్జాస్ట్తో పోల్చుకున్నట్లయితే కొంచెం అయితే ఎక్కువ ఉండాలి, అంతే, అంతకు మించి అవసరం లేదు. ఫర్ ఎగ్జాంపుల్ మీకు 60% ఇంటేక్ ఉందనుకోండి, అట్లీస్ట్ మీకు ఒక 40% కానీ లేకపోతే ఒక 30% కానీ ఎగ్జాస్ట్ అయితే ఉండాల్సి ఉంటుంది. మీరు ఒకవేళ బాగా హై ఎండ్ సిస్టమ్ యూజ్ చేయనప్పుడు పెద్దగా ప్రాబ్లం అయితే ఉండదు. ఒకవేళ మీకు 3 ఇంటేక్ ఫ్యాన్స్ లేదా 3 ఫ్యాన్స్ ఫ్రంట్ ఉన్నాయనుకోండి, అట్లీస్ట్ మీరు 2 ఫ్యాన్స్ నుంచి ఎయిర్ బయటికి వెళ్ళేలాగైతే చూసుకోవాల్సి ఉంటుంది. సో అది మీకు కొంతవరకు బెస్ట్ కాన్ఫిగరేషన్ అయితే అనుకోవచ్చు. బట్ ఇది అంత ఇంపార్టెంట్ అయితే కాదు. ఎప్పుడంటే మీ సిస్టమ్ అనేది కొంత లో ఎండ్ సిస్టమ్ అనుకోండి, అప్పుడు పెద్దగా ప్రాబ్లం ఉండదు. కానీ ఒకవేళ మీరు చాలా హై ఎండ్ సిస్టమ్ని యూజ్ చేసి పవర్ఫుల్ ప్రాసెసర్ అలాగే పవర్ఫుల్ గ్రాఫిక్ కార్డ్ని యూజ్ చేస్తున్నట్లయితే మీ ఎయిర్ ఫ్లో గురించి కూడా మీరు చాలా జాగ్రత్తలు అయితే వహించాల్సి ఉంటుంది. అండ్ నెక్స్ట్ చూసుకున్నాం అనుకోండి, నెక్స్ట్ కూడా చాలా మంది తెలియకైతే డబ్బులు స్పెండ్ చేసి వేస్ట్ చేసుకుంటూ ఉంటారు. ఎస్ఎస్డీస్ అన్నీ కూడా ఒకటే అని అయితే చాలా మంది అనుకుంటూ ఉంటారు. యాక్చువల్గా మనం ఎస్ఎస్డీస్ గురించి మాట్లాడుకున్నాం అనుకోండి, ఎస్ఎస్డీలో మనకి చాలా టైప్స్ అయితే ఉంటాయి. ఒకటి వచ్చేసరికి నార్మల్ సాటా ఎస్ఎస్డీ, ఇంకోటి వచ్చేసరికి M2 సాటా ఎస్ఎస్డీ, ఇంకోటి వచ్చేసరికి M2 NVMe SSD. అలాగే మనకి M2 SSDలో కూడా కొన్ని డిఫరెన్సెస్ అయితే ఉంటాయి. PCIe 3.0 M2 NVMe SSD అని, అలాగే PCIe 4.0 M2 NVMe SSD అని, ఇలా మనకి చాలా SSDs అయితే ఉంటూ ఉంటాయి. మన బడ్జెట్ని బట్టి మోడల్స్ అయితే చేంజ్ అవుతూ ఉంటాయి. మనం ఎక్కువ ప్రైస్ పెట్టుకున్నాం అనుకోండి, బాగా ఫాస్ట్గా ట్రాన్స్ఫర్ అయ్యే SSDs అయితే వస్తాయి. అదే మనం కొద్దిగా బడ్జెట్ లిమిటెడ్గా ఉండి తక్కువ డబ్బులు పెట్టుకున్నాం అనుకోండి, ఆ స్పీడ్స్ కూడా మనకు తగ్గుతూ ఉంటాయి అన్నమాట. జనరల్గా మనం స్పీడ్స్ గురించి మాట్లాడుకున్నట్లయితే నార్మల్ మనకు సాటా ఎస్ఎస్డీస్ ఏమైతే ఉన్నాయో సాటా ఎస్ఎస్డీస్ అనేది అన్నిటికంటే స్లోగా అయితే పర్ఫామ్ చేస్తాయి. మీకు అన్నిటికంటే ఫాస్టెస్ట్ స్పీడ్స్ కావాలనుకుంటే కనుక మీరు M2 NVMe SSDని తీసుకోవాల్సి ఉంటుంది. అది కూడా మీరు PCIe 5.0ని తీసుకోవాల్సి ఉంటుంది. దాని యొక్క ట్రాన్స్ఫర్ స్పీడ్స్ మీకు దాదాపుగా 12 Gbps కానీ 13 Gbps వరకు కూడా ఉంటాయి. బట్ దాని ప్రైస్ కూడా మీకు అంతే ఎక్కువైతే ఉంటుంది. ఇలాగ నేను వీడియోస్ తీయాలి మీకు ఇన్ఫర్మేటివ్గా మీకు చెప్పాలని అంటే మీ సపోర్ట్ నాకు ఖచ్చితంగా కావాలి ఫ్రెండ్స్. ఇప్పటి వరకు మీరు వీడియో చూసారంటే ఖచ్చితంగా మీకు ఈ వీడియో నచ్చిందని అయితే అనుకుంటున్నాను. నెక్స్ట్ కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నేను సారామ్ సైనింగ్ ఆఫ్ గైస్, బాయ్.